예전에 그 학교였는데요. 학교가 폐교해가지고 이제 그 어떤 분이 이제 이걸 다시 해가지고 이제 캠프로 만드는 거죠. 쓰는 거죠. 예. 진짜 이게 우리 밤에 와서 그렇지 낮에 보면 내일 아침에 되면 경치가 너무나 더 좋을 것 같아요. 일단 그 힘을 모아서 일단 장작을 다 패자 그러면 이거를 지현아 일로 와라. 일로 와 이거 자 지난주처럼 빨래 택도 없는데? 택도 없는데? 잘라야 돼. 그럼 뭐 정상적인 물을 좀 가져와봐. 지현아. 먹을 수 있어요. 은지원. 나오잖아, 푸는 거. 너 어디 숨어 있어 빨리 안 와? 제가 상근이 밥 줘요. 야 상근이 밥이 중요하냐? 사람도 지금 급해 죽겠는데. 너도 먹어야지, 그지? 어? 하나 더 줘? 기지를 그렇게 어설프게 하세요. 와. 와 진짜. 코펠 벗기는 법을 몰라. 밥 지어본 적 없어요? 네? 밥 지어본 적 없어요? 아, 두 번 줘봐. 두 번 해봐. 쌀 써야 되는 건 아시죠? 써야지. 아, 손 시려. 손 시려. 아, 손 시려. 동상. 종민이 형! 종민이 형! 내가 또 씻으라고? 이거 좀 세게 틀어주시면 안 돼요? 이거 사이즈 내려오는 거라 사이즈 못 들어. 그냥 퍼 올리는 거야? 먹을 수 있어, 먹어봐. 살 한 번만 씻자. 저거. 야, 한 번 더 씻어, 야! 어떻게 먹으려고 그래? 쌀 더 있네. 뭐가 이렇게 떠다녀? 손 좀 째고요. 뭐하러 잘라서 자꾸 넣어? 이거 한꺼번에 넣으면 되지. 내가 호동이한테 이를 거야, 너. 호동이 형! 이거 봐요! 지원이 형이! 이게 뭐예요? 아니 어차피 다 태울 거 아니에요? 그 뭘 다 하나하나 잘라. 떠주시 밀어 넣어야지 앞으로. 차 들어갈 때마다 떠주시 밀어. 난 내가 제일 무겁. 야 이건 나중에 하나씩 자꾸 뜯어야 되겠다 이거는.
아이 그래 찍고 있으면 걸리잖아요. 괜찮아요. 안 드세요. 뜨거울 수도 있어요. 뜨거워요? 아, 이거 먹고 진짜 고기 먹고 있는데요? 너무 진짜 김치만 있는데요? 먹긴 좀 그렇고 버리긴 좀. 김치 넣고 고기 넣고 마늘 많아야 돼 마늘. 여기다가 찌개 해야 되나? 근데 마늘 하니까 맛이 기가 막히다던데. 마늘 하나도 안 샀는데. 찌개의 생명은 마늘 아니에요. 아. 안녕하세요. 안녕하세요. 저 잠깐 수련회 잠깐 하러 왔는데 혹시 저 밥을 해 먹으러 왔는데 그 마늘이 없어가지고 그러는데 저기 텔레비전 많이 봤던데. 예, 김종민입니다. 예. 반갑습니다. 혹시 마늘 좀 있으세요? 마늘요? 예, 마늘 다진 거나. 뭐통 그냥 있는데. 예, 그 아무거나 조금만 넣어도 좀. 마늘. 찌개 해 먹는데 마늘이 없으면 맛이 안 나잖아요. 아 그렇죠. 예, 그래서 마늘 좀. 아, 아까 조금만 주시면 잡수야 돼요. 예, 조금만 주시면 돼요. 아이 마음 돼. 이거 아니. 가져가세요. 이 정도면 되지 않을까요? 아이 가져가서. 아이 소주를 한 잔 먹자. 아유 가져가세요. 진짜 있네요. 예? 아니, 이거. 김종민 씨잖아요. 네? 어. 맨날 텔레비 봐. 분위기 띄우는 이 정도면 될 것 같아요. 소주. 촬영 중이에요. 방송 중이었어요. 이거 주셨는데 뭐 제가 드릴 건 없고 춤 한번 잠깐 보여드리겠습니다. 피고데스라고 뭐 드릴 건 없고 해서 하나, 둘, 셋, 넷. 하나, 둘. 들어와. 감사합니다. 감사합니다. 잘 먹겠습니다. 아유, 알겠습니다. 그래서 보니 반가워. 싫어요. 예, 감사합니다. 이야. 와. 나 혼자서. 저 혼자서 가진 걸 없고, 저 혼자서 나 입지를. 종민이도 저런 걸 하는구나. 밥 다 됐어요? 야 김영민. 예. 어디 갔다 왔어? 그러면 아버지 와서 까와야지 지금. 통째로 이걸 누라고 그러면은. 아니, 그게 아니라 말을 지금 여기서 어디서 구하냐고요. 내가 혼자 가서 구해야 되니까요. 잘했어. 빨리 그거 까라 그럼. 빨리 까줘 빨리. 깨끗하게 까서 이렇게 빠가지고 나. 나 잘한 거 아니에요? 진짜 잘한 거야. 잘했어. 춤까지 춰가면서. 내가 결혼하면 내 부인 이거 다 까줄 건데. 한 명만 걸려봐. 재밌지? 예, 최고. 진짜 최고다. 와, 이건 처음 해봐요. 방송 같지도 않지. 처음엔 좀 긴장했는데 아까 오프닝 치고 나서 긴장을 사라졌어.
감독님 제 이거 하는 거 믿죠? 우리 강 감독님 거. 하는 거 아닙니다. 안 줘? 안 먹어? 안 먹어? 집어 먹지 마. 자, 오케이. 우와. 이야. 우와 맛있겠다. 우와. 아싸. 남은 지 얼마 안 됐나 봐. 저희들이 고기도 직접 굽고 그리고 저희들이 또 찌개도 직접 끓이고 맞습니다. 밥도 우리 손으로 직접 와. 짝짝 해서 했으니까 저희들이 더욱더 좀 보람된 예. 저녁 식사 한 끼를 저희들이 또 해결할 수 있게 됐습니다. 아. 남만 한 개. 예. 먹어야죠. 그리고 또 우리 오늘 또 이승기 씨가 왔기 때문에 먼저 우리 이승기 씨에게 네. 먼저 이 김치찌개 라면에 첫 시식할 수 있는 기회를 드리겠습니다. 정말요? 네. 와. 야, 먹고 사람한테 이상이 있나 없나? 막내가 뭐가 테스트하는 거네. 이제 시작. 가르쳐. 와, 진짜 맛있어요. 진짜 맛있어요. 진짜로? 네. 진짜. 아, 진심이야? 진짜로. 진짜로. 약해. 그럴 리가 없는데. 진짜 맛있어. 진짜. 김정민 씨 한번 드셔보세요. 맛있을 리가 없는데. 맛있을 리가 있어요. 야, 뭐냐? 뭐 빨래니? 아직 살아 있어요. 면이. 면이 와. 원샷 하나 둘 셋. 푸르륵. 푸르륵이란. 푸르륵. 한 번 더. 오. 진짜 맛있어. 길게 한 줄. 젓가락. 라면 한 줄에 다 먹은 사람. 제일 좋은 위치에서 저녁 식사하기. 와우. 다시 하나. 다시. 둘. 둘. 셋. 쭉. 또 이기려고 그래 또. 또 이기려고 그래 또. 참지 좀 마요. 두 번째냐. 네, 두 번째는 그리고 예능인 아닌 게 예능인이면 이게 예능인의 액션이야. 아, 최고다. 조금만이야. 사부리 쨌는데. 그리고 중요한 것은 이거를 여기서 당기면 한 명 면이 안 보이잖아요. 이걸 당겨서 여기서 면이 얼굴을 팍 때리는 거. 준비. 이런 거 보여줘요. 아, 그 정도 안 된다 이거. 흡입력. 하자, 시작. 이게 마지막에 코로 나온다니까요. 이게 안 따라. 봐봐. 하나, 김치까지. 얘라 이게 뭐야? 바로. 씨. 바로 그대로. 바로. 아, 3초 그대로. 쉽잖아. 자. 뜨겁잖아요. 그거지. 아, 뜨거운 걸 먹는 거라고? 안 하시군요. 이거는 진짜 따먹는 거잖아요. 아, 뜨거운 걸 참고 먹는 거야? 보여줘요, 수빈이 형. 보여줘. 그렇지. 됐어. 그렇지. 이거 야, 있다. 야. 하나. 이거 한 번에 둘. 방에서 자, 방에서. 바로 방. 이거 바로 방. 이거 바로 방. 하나. 둘. 바로 방. 김치 방 인정. 인정. 자. 하나, 둘, 셋. 내가 끊기면 안 돼요? 이게 어떻게 돼? 말도 이거 안 되게 되지. 매워. 자, 되게 매워. 그러면 카메라 감독님. 카메라 뒤 한 명 나와가지고 도전. 해서 내 아침 타기. PD. 어? PD. 이명환 감독님. 옥수수 감독. 등지 마. 근데 진짜 우리가 이거 감독님 성공하면 우리 출연자가 내일 아침 다 살게요. 안 들려. 할수 있어. 못해. 절대 못해. 하나, 둘, 셋.
아니 뭐 저 혹시 내기로 KBS 들어오셨어요? 내기만 걸리면 안 못하겠네. 그 엎어쓰기 카메라 감독님하고 엎어쓰기. 오케이. 자, 이거 실패하면 카메라 팀이 내는 거예요. 자, 다음은 조명팀 준비해 주시고요. 준비. 준비. 리액션도 좋아요. 하나, 둘, 셋. 셋. 그렇지. 내가 친단다. 카메라 팀. 자, 한번 보겠습니다. 처음에를 뭘로 채우나 처음에를 뭘로 채우나 처음에를 뭘로 채우나 처음에를 뭘로 채우나 자, 드디어 특집 1박 2일 혹한기 데뷔 캠프. 저희들이 살벌하게 다시 추운 운동장으로 나와 있습니다. 지금 시간이 몇 시죠? 11시 48분을 가리키고 있습니다. 11시 40, 밤 11시 48분을 치닫고 있는 가운데 정정당당 게임, 공정한 경쟁을 통해서 3명은 야외에서 지침. 물론 여름용 텐트를 뒤로하고요. 그야말로 시베리아에서도 자더라도 예. 이 텐트 안에 들어가면 반바지에 런닝 셔츠에 그냥 정말로요? 그거서 주무세요. 야, 동네 주민이 얘기하시는데 새벽에 상징승도 내요. 어떻게 해요? 밖에서 2명 자고 텐트 앞에서 이러고 보트 쓰고 있어요. 각 팀에 한 명이 나와가지고 시간을 3분 드립니다. 3분. 예, 3분 동안 우리 지금 앞에 카메라 감독님들 스태프들 맞지 않습니까? 한 명이 스태프들 옷을 최대한 많이 빌려서 입고 오는 거예요. 오. 그래서 3분 안에 가장 누가 더 많이 입고 오는지 오. 하나는 벗어보는 거죠. 그냥 스태프 분들 옷을 빌려 입는 거야 아니면 우리가 벗어 주는 거예요? 빌려 입고 나중에 빌려 입고 와야지. 얘도 진짜 생각보다 머리가 허당이야. 얘. 공기를 못 알아들어. 무슨 얘기를 듣는 거야? 얘? 아, 지금 옷을 벗어줘야지 어떻게 하겠다는 거야 지금. 게임을. 그쪽 대표야. 누구? 김정민! 김정민. 자, 우리 팀 김씨. 자, 제가 3분 드리겠습니다. 3분. 하나, 둘, 셋, 출발! 출발! 여기 있어요. 이거 제일 따뜻해 보여. 시간은 하나. 기본적으로 입고 있는 게 너무 많아요. 손님 모닥불 같이 모닥불. 아니 기본적으로 이걸 좀 벗어야 될 것 같아요. 빨리. 동민아 네 매니저한테도 가 빨리 저기 그거 뭐 코트 같은 거 하나 있네. 형 승기가 잘 되네. 승기가. 안 들어갈 것 같은데? 야, 자 입었던 거 5개입니다. 왜요? 명환이. 아직 형. 어우 야 이 잠바 되게 무거워. 아 가방 입고 가방도 있다가 가방 우리 가방. 야 그거 안 돼. 야 라면 그때 입어. 그때. 자자자자. 내 거? 바로 들어야 돼. 오케이. 여기 팔. 오케이. 아, 바로. 아, 이거 안 돼. 이거 안 돼. 팔이 나와야 돼 이렇게. 팔이 이렇게 나와야 돼. 아, 이거 안 돼. 이거 안 돼. 팔이 나와야 돼 이렇게. 팔이 이렇게 나와야 돼. 팔이 나와야 돼 이렇게. 안 돼, 이거 인정. 빼. 이거 하나 빼고. 인정. 안 돼. 팔이 안 났어. 팔이 안 나. 이것도 팔 안 났어요. 하나. 여기까지 그래도 해야죠. 인정. 그럼 손을
손은 이게 깍지에 끼지면 이제 해드리겠습니다. 야 근데 손이 우리가 이긴 깍지에 거 끼지면 됩니다. 우리가 이긴 거 같아. 정민아! 아안 되면 벗겨줘야지 몇 개를. 그러니까 길게 할 필요 없는 거죠. 한 번이나 되는 거 아니야. 그렇죠. 하나, 좀만 참아요. 셋! 이제. 먼저 보죠. 하나, 둘, 안 셋. 되잖아. 지금부터 하나하나 서로 하나씩 벗겨주면. 상근아 재밌어? 뭐가냐 이거? 말하면 대박이야. 이러면 끝나는 건데 그냥. 자, 지금부터 김수영 마이크 없어요. 아, 있어. 하나씩 벗도록 하겠습니다. 하나. 공개해 주시고 앞쪽으로. 앞으로. 하나. 둘 공개해 주시고요. 둘. 예, 일단 두 개. 쌤 때문에 옷을 주면 안 됩니다. 예, 안 됩니다. 이거 0.5. 저희들 다시 확인해야 되거든요. 예. 다시 이게 몇 개인지 다시 세봐야 되기 때문에 지금 들 수가 없어요. 홍강기 어떡하시겠어요? 셋! 넷! 우리 없어 이제 큰일 났다. 다섯! 우리 없어. 다섯. 자, 이걸 어떻게 넣었어? 다섯. 자, 이제부터 박빙입니다. 여섯! 원래 자기옷 나왔다. 끝났다. 아 6개 바닥이 드러나네. 일곱! 너 몇 개를 입었니 지금? 야, 부비. 아 이걸 다 입고 있었다는 게. 마이크. 자, 일곱. 여덟! 형님 이제 혼자 벗으셔도 될 것 같은데. 계속 달라 그러세요. 버릇되셔가지고. 여덟! 이제 이야, 내 피 있어 이제. 승리로 가자, 승리로. 아, 반전이구나. 그렇죠, 정민아. 아홉. 저희들이 바지도 이제 해드립니다. 예. 자, 열! 이야. 우리 눈팀장으로 봐도요. 속옷까지 다 벗어도 더 안 될 것 같아요. 눈팀장으로 봐도. 이제 뭐 나이도 다 나왔는데 이제 뭐. 다 났어 없어. 열! 열! 거의 다 다 나왔어요. 저희 목도리 한 번만 쳐주시면 안 될까요? 목도리 하나만. 한 번만 쳐주세요. 오케이, 열! 목도리 인정. 자, 열하나! 11. 열하나. 아직 학생 바뀝니다. 열하나. 열하나. 오케이, 걸. 열하나. 우리도 있어. 이쪽 것도 빼주셔야 돼. 이쪽 거 빼주시고요. 열하나. 열하나 양말로 했어? 오케이, 열하나 양말 오케이. 여기 목욕탕 아니에요. 열둘. 열둘 났어. 이거 열둘 나와야지, 열둘. 이거는. 열둘. 나와야지. 열둘. 해 빨리. 찡찡. 열둘. 이건 안 그런 거 하지 마. 열둘. 열둘. 우리 했어. 열둘 했어. 자, 열셋. 열셋. 아 저쪽에서 하면 하죠. 뭐. 여기서 먼저 먹어야지. 열셋. 잠깐만 걔좀 맡아. 열셋. 자, 열셋. 김시영 보기 안 좋던데. 10, 9. 성기야 도와줘 빨리. 이게 3cm 선정거. KBS 한국방송
escape